কলগেট তো শেষ। চাচা, দোকান থাকি কলগেট আন গিয়া। কিতা কও, সেদিন তো দেখলাম অর্ধেক অইলো। আইজ আবার কিতা কম গেছে, দেখি চাইন, দেখো চাইন দেখি। ও, ইগু তো অখনো বেজান রইছে, ওই দেখো। ওই দেখো। ইস, অখনো বেজান নাই, আরো এক সপ্তাহ যাইবো গো। অখন আর লাগতো নায়। ওগু দিয়া আর এক সপ্তাহ যাইবো। আবার তো টাইম করতে করতে আমার দলাল উঠাই গেছে দিয়া। আচ্ছা, ঠিক আছে, তো যাইয়ার। আর গেল না কিন্তু এক সপ্তাহ। এখন তো 2-5 মাস গেল গিয়া, আর কত যাইতো? কিতা গো মা, সবজি কাটরায় নি? ওই সবজি কাটিয়ার, রান্ধিতাম। ইয়ে, অত আলু কাটো কিতা লাগিয়া? আমরা মানুষ অইলাম তিনজন, তিন টুকরা আলু দিলেও অয়। আচ্ছা, তিন টুকরা, আমরা চাইর টুকরা দিলাম, এক টুকরা দিলে গলিয়া গেলে গেল গিয়া। অত আলু দেওয়া দরকার কিতা? বাজারো কিতা আলুর দাম? দুই টুকরা, তিন টুকরা দিয়া রান্ধিতাম। যা, তুই অত কিপটামি করিস না। যা, তুই রান্ধে লাগিয়া। কিপটামি করতে করতে আমারে রাখে না একবারে। একবার দলান উঠাই দিছ। যা, আমার যাত্রা কি সরকার গিয়া। কিপটামি করতে করতে রাখে না একবারে। আচ্ছা, ঠিক আছে, ঠিক আছে, অইবো, রান্ধো, রান্ধো, তুমার যেলা ভালা অয় রান্ধো। এই আর কি। रुको जरा, सबर करो। বিরাট গরম পড়ছে রে আজকে রে। বেতালা রোদ গেছে। শু দেখি। ও তো এখান শু, আর খান শু। ও তো আর খান শু অইছে। বাহ, ও মিলি গেছে তো। ভালা আছে শু। একটু ধইলে ঠিক অইযিবো। আর ওটাত ফিতা নাই। ওটাত ফিতা যেটা আছে, ঘরো একটা আছে, ওটা লাগাই দিমু। এবার আর শু কিনা লাগতো না। বাহ, টাকা বাঁচি গেল এবার আমার। বাহ, ঠিক আছে। ও, কিতা বেটা বন্ধু? কই তো না আর? আর ই ছিরা বড়াইল জুতাগু লইয়া কিতা বেটা আতো লইয়া আটরে? ই ছিরা জুতাগু কই পাইলে, বড়াইল জুতা? আর কইস না রে বন্ধু, ও না পেকে পড়ি গেছলাম। আর পেকে পড়ি যাওয়া গিয়া, ও শু ভরি গেছে গিয়া। ও তার লাগিয়া। আচ্ছা, ক কিতা? ইয়ো কিতা, পূজার কাপড় উপড় কিনলিছত নি? আরে বন্ধু, লইছি না, লইমু। আচ্ছা, চল, চা খাই আই, আয়। না রে বন্ধু, ও গরমো চা নি, আমি না রে ভাই, চা না। আর চা খাইলে কিতা অয় জানোস নি? পেটো গ্যাস অইবো বেটা, পেট খারাপ অইবো, লিভার কালা অইবো। আমি চা না ভাই, চা খাইলে বউত ক্ষতি আছে রে ভাই, আমি চা খাইতাম না রে ভাই, আমি চা না। আচ্ছা, অইবো, চার টেকা আমি দিলাইমু নে, চল, চল। ওই বে, ঠিকউ, চা খাওয়া বউত ভালা। আর গরমো চা খাইলে গরমে গরম কাটে। আর আমি কিতা আছে, চা খাইলে বউত লাভ আছে। চা খাইলে ঘুমর নেশা উশা আয় না, ঘুমে ধরে না। ঠিক আছে, চল, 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 চা খাই যাই, চল, আয়, আয়। ওই, ওই, আর গরম আর কই দিব তো শেষ। শেষ অই যার না, লাগি এখন শেষ অইয়া দেখবো। দেখো, চা দেবো বাবা। গরমো কিন্তু চা খাওয়ার মজাও আলাদা। লো, লো, খা, খা। আমি আবার খালি চা খাইতে পারি না, বিস্কুট টিস্কুট কিছু লাগে। এই দুইটা দাও না। ঠিক না। লো, লো, ঠিক আছে, ঠিক আছে। চা তো বাম্পার অইলো। তারার দোকানো চা বউত ভালা। পূজা আবারও কিনলি? না, ইটা কিনছি না, মানে কিনমু, ষষ্ঠীর দিন কিনমু, অত তাড়াতাড়ি কিনিয়া কিতা করতাম? ষষ্ঠীর দিন আর কিনতে দেখ, কিনে কিতা করতাম? না বে, অত তাড়াতাড়ি কিনিয়া লাভ নাই। ষষ্ঠীর পূজার দিন যাইতাম ঘুরা, তখন ষষ্ঠীর আগের দিন কিনলে বা ষষ্ঠীর দিন কিনলে, ঠিক আছে, আর লাগে না। বহুত স্বাদ অইছে, কারণে। মাথা খুব ভালা লাগে। এই যে বন্ধু, আমি আই গিয়া। হ্যাঁ। আমি আবার যাইতাম আবার ইয়ত। বাজারো যাইতাম একটু, বুঝছেন? লালা সার কাপড়। কি করে? এই যে আমার পূজা। পূজার সময় কাকা মাই গো, দুটা নিমুখ রোজিন, রোজি, রোজি। মাথা কন্ন পরে ধুইয়া দিমু, ধুইয়া দিয়া পরে গুন দিয়া দিমু। কিতা করো মা তুমি? অত রুটি বানাইয়ার। এ, অতটা রুটি কেনে তুমি বানাইছো? এ, সর্বনাশ, কিতা করছো তুমি? অতটা রুটি কেনে বানাইলায়? ইনো দেখি এক, দুই, তিন, চার, ছয়, সাত, আটটা তুমি রুটি বানাইলিছো। ও একটা নয়টা। অতটা রুটি কেনে বানাইলায়? আমি মানুষ অইলাম তিনজন। ছয়টা রুটি বানাইলে অইলো নে। অত রুটি কেনে বানাইলায় তুমি? আমি অত গনিয়া পারতাম না রে বা। তোর তো দুইটা অই যিবো গিয়া, আমরার তো দুইটা অইতো না। তোর বাবারও বেশি লাগবো, আমারও বেশি লাগবো। ইটার দাম বাজারো আটার। বেশি বেশি খাইলে কেমনে অইবো? একটু কমাইয়া খাও না। দামও বাড়ছে তাও। আমরা একটা আর দুইটাই অইতো না, আমরা খাইতেও লাগবো। আচ্ছা, ঠিক আছে, অইবো তে। বানাও, খাও, কিতা করতাম।